পইলাই মোর, হাবি মোর ওজা, গুরুজন, মোর ইমা বাবা, তানুই মোর পইলা এলানাসা গুরুদেব, মোর জন্মদাতা, তানুরাংতই মুই সংস্কৃতি, লোক সংস্কৃতি সম্বন্ধে খানি চর্চা করলাং। যেবাকা আমারতা কারেন্ট নাহেসিল, ঔবাকা আমি সময় আকগর গজে ইমাই পুঁথি বুনলো, পুঁথি বুনে তোর বাবা নাহেসে পেয়া লেরিক নাও তামকরেসে আমার ইমা। তোর বাবা নাহেসে পেয়া লেরিক পড়া হিকিয়া হদে, তারপরে মি ভাত রাধতৌ। এবারে পুঁথি বুনিরি, লেম আকগ, চারিগ শৌয়ে লেম আকগ লেরিক চেই। এহানও লোক সংস্কৃতিহান আমার। একত্রিত। ভাত খেইলে কুপাং আহানাত উঠিয়া, বেইবুনি আকপেই খেইলে প্রেম পিরিতি, মানে লাগালাগি করে খেইলে, মেঠেল নেইলেও আমি পাত করে মানে খেয়ে। তোর ভাত তো মোরে বেদে আইলে, তোর ভাত তো মোর ভাতে তা তোর মধ্যে গেলে নিয়ম পারবি খেতে। এহানে কারি মারামারি, এহানই আমার লোক সংস্কৃতিহান মনে করুরি, মোর তো ইয়ো, উকাল দিয়া না। এবাকা শৌর রুম আলাদা করে দিয়া। ঔপেই তানুর আলাদা বৈজ্ঞানিক ইয়ো আছে, নুকুলানির পরে প্রেম পিরিতি কমিল, আগর আগর সংস্পর্শ নেই। আমি আমার যেতা জাতীয় তো, অতি হবা জ্ঞানী মানু গেলা, যেবাকা মাতারা ঔপেই হুকাং কালে আমি খেললাং ঔপেই, এতা হাবি খেললাং, ঔতা পুরা জন বা খেলিয়ার পারা মনে অর, হপনা আনতে পারা। এত নুঙেই লাগিল যে, জেঠাভাই মাতিয়া গেল, য়ারিতা হাবি পাহুরেসি, এরে দাদাগাই, মা, দাদাই যে আহানর পর আহান মাতে দিয়া গেল, হাবি খেলাসিতা, নিয়াম দিন না অসে লুপ্ত এতা। এরে মোবাইল এহান নুকুলানির পরে, বিজ্ঞানে আশীর্বাদ এবং অভিশাপ, এ জিনিস এহান তানু আশীর্বাদ আকারে আমার গার্জিয়ান এতাই টাইম খানি খেয়াল থইয়া যদি আমি চেষ্টা দিয়ার, ঔহানে জিনিস হবা লাইন অইলে অটোমেটিক সুগা হবা যিতারা। এখন তে উহাকে আমার নিজর তাই আমারও আমার ইনভলভ করে লাগে, আমি আমার ওদের কাছে সব আর ওদের তি পারি না আর কি। আমি নিজেই তানুরাং গুরু, তানু আমার গুরু অইল। শৌতাই। আমি না পেলাম তানু তো আমি ইয়ে করি। আনতে আখানে ইয়ো আমার ইজ্জত কুন্তা। মোর গুণী মানুরাং মি ভিক্ষা চাউরি। আমার পরিচয় কুন্তা, আমার নাচা কুন্তা, আমার বিষ্ণুপ্রিয়া মণিপুরী যেবাকা উবাই টাঙাই উঠে, আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া আকসাটে চিনানি কিসাদে। যেবাকা আসামিয়ে যেবাকা অল মানে ওয়ার্ল্ডর যেবাকা অলিম্পিকর ঔপেই আসামর ফিজত ভালো যেবাকা নাচার ঔপেই, এহান আসামি বুলিয়া চিন্তা। কিন্তু আমারতা আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া চিন্তাইতা কুনহানলো, ঔহান সেটিং করা হলো। বারো, ছয় ঋতু, 12 মাসে 13 পার্বণ। আমার নাচা লোকনৃত্য গজে এক বৈশাখ মাহানাত মি মুনাসু আরম্ভ করানি। ঔহানাত মোর পাংলাক লাগতই, পাংলাক মানে মানু আমার যেতা হারপেইতারা ঔতাই ঔতাই আমি যদি পাং করি, আমি ইজ্জত করিয়া, আমি আমার বিহু, বিষুর 5 দিনর ভিতরে ফুতি বুনানি কম্পিটিশন আগে করলাং। ঔ ফাংনাহান এক টাইমে ইয়ার হাবিতা রেডি করে এক টাইমে মাঠে বাগত, যেমন ফিতু বৌবালা হলে ফিতু বাক্সাতে হাবি পাঁচগো বা 10গো করলাং, ঐহান করলাং। বা খুব আঙালুর অইলে আঙালুর অতগই করলাং। কুংগই আগে হদানি ঔপেই বোম ফাটানি। ঔ করে প্রাইজ সিস্টেম। দশি বলানি। থাকে থাকে বয়সর পারেঙে পারেঙে দিয়া দশি কয়গো বলানি কত মিনিটে। এ জিনিস এহান আমি মনে করি যে আমি সংস্কৃতির গজে পরে পাউরি। হাতে এহান। লোকনৃত্য কুনহান কুনহান আমারতা আছে, ঔহানি আমারতা খানি সাহিত্য ছাড়া আমারতা নাচা নাঅর, লোক সংস্কৃতি নাঅর হানতে, সাহিত্যর লগে মোরতা সাহিত্যই লেখে দিয়া গেলেগা, ঔতার লগে আমার বাদ্যযন্ত্র কুনতা ব্যবহার করে দেনা। তারপরে ফিজেত আনার লগে আমার যেমন থাইয়ে মৈরাং ফি এহানও পিতারা, দলফুতি এহানও পিতারা, আমিও পিদিয়ার। হাতে এহানর মাঝে আমারতা ডিফারেন্স আর আগে কিনে আগে গরে বুল্লাতা ডাঙর পাইলগো দিয়া আঙাল গুড়ি আমারতা। চিনচিন কতহান পাইলগো ডাঙর করে দিয়া, চিনচিন কতহান নিয়াম দিলে গরে বুল্লা, ঔতাই আমারতা, যত হবা আমি কালেকশন করিয়ার, ঔ মতে আমি উপি দিয়ার। আমার এতা ফলো করিয়া বাঙালিও ধুমধাম আমার এতালো আঙাল গুড়িলো, তো চাদরলো, ইয়ো পিতা। মৈরাং পিলো, শাড়ি হঙকরলা। মনে ইয়া পিতা, ধুমধাম। চুড়িদার হঙকরতারা। হানতে এহান। আরাক আহান অইলতাই, শাস্ত্রীয় নাচার মাঝে মুদ্রা আছে। কিন্তু আমার লোকনৃত্য মুদ্রা নেই বুলি শব্দগো পুরান মিলা ইয়া করুরি, যেটা বলে মানে, কিন্তু অনেক সময় যন্ত্র আগলে আমারতা মুদ্রাগো লাগতই, কলগো বা সেনাপুলগো দলে এ মুদ্রাহান যেসাদে লাগে, পতাকা হস্ত বা এগো যেসাদে এগো লগে আমারতা। তে বহুত জিনিস লগে মুদ্রা খানি লোকনৃত্য এবং শাস্ত্রীয় নৃত্য।